গাইস, আজকে ফার্স্ট প্রাইজ অইবো ওখান ডাম্পার, হ্যাঁ, সেকেন্ড প্রাইজ বাস, আইপিএলর বাস, ও দেখো। আর থার্ড প্রাইজ অইবো ওখান, থার্ড প্রাইজ ছোট মিনি ডাম্পার। আর যদি কেউ পারইন না খেলাইতে, তাহলে একটা একটা ঘড়ি, সবরে একটা একটা ঘড়ি দেওয়া অইবো। সব রেডি তো? খেলাইবা তো? ঠিক আছে। এই 2 নম্বর বাস, 1 নম্বর ডাম্পার, আর 3 নম্বর এইটা। আজকের খেলা স্টার্ট। ঠিক আছে? ওকে, রেডি? আও, 1 নম্বর প্রতিযোগী মারো, ঘুরাও, ঘুরাই ওলা ফালাও। নাই, শেষ, নাও, ধরো। একটা ঘড়ি, ঘড়ি, ঘড়ি। যাও, হো, ভাই, যাও। তুমি যাও, মারো, মারো। ওলা ঘুরাই ফালাও। মারো। এই দেখো, ফার্স্ট প্রাইজ গাড়ি, ঘুরাই ফালাও, সিধা করি। নাই, যাও, ধরো। আও, ঘুরা দেও, ঘুরাই ফালাও। নাই, যাও, ভাগো। ও, খেলা অইবো, ইতা তো ছোট ছোট আছলা, ইতা পারতা না। আর আমি আর একখান জিনিস কইলাই, ই গাড়ি যেটা যেন, ইটা বিগ ব্রাদার্স, ইসলামনগর, যে বিগ ব্রাদার্স যেখান শপ আছে, ওটা শপ থাকি আমি ইটা গাড়ি আনি। ও দেখো, বহুত সুন্দর সুন্দর গাড়ি পাওয়া যায় ইসলামনগর বিগ ব্রাদার্স। ও দেখো, দাও, চালো। নাই, যাও। দাও, মারো। নাই, যাও। ধরো। নাই। অনো। কেউ পাররায় না নি? নাই। অনো। নাই। এনো, ঘড়ি, ঘড়ি। এনো। নাই। এনো ঘড়ি। গাড়ি, ফার্স্ট প্রাইজ। ও দেখো, ও ভাই, ও ভাই। এ, ফার্স্ট প্রাইজ জিতলো, ও দেখো। বোতল সিধা অই গেছে। আর এখন বর্তমানে ও গাড়ি ওখান পাইবা। আর ইটা গাড়ি আমি বিগ ব্রাদার্স থাকি আনি, ইসলামনগর যে বিগ ব্রাদার্স, মানে যেখান দোকান, ওখান থাকি আনি। আর ও দেখো, তোমার নাম কিতা? রেজান হোসেন। রেজান হোসেন। জি। কিতা করো তুমি? আগর কাম করি। আগর কাম করো, সাব্বাস। পড়া স্কুল নাই নি? জি না। কিতা লাগি স্কুলো যাও না, কিতা লাগি? বাদ দিলাইছি। কিতা লাগি বাদ দিলা স্কুলো? তে তো তোমার আইজ প্রাইজ দেওয়া যাইতো না। স্কুলো যাইবায় নি? যাইমু। ইনশাআল্লাহ, ঠিক আছে, স্কুলো যাইও, পড়ো। আর ও নো, এখান গাড়ি। কিলা লাগছে খেলাইয়া? ভালা লাগছে। এই ব্লগো যে তুমি খেলাও, খেলাইয়া তোমার কিলা লাগে? ভালা লাগে। ভালা লাগে তো? জি। মজা লাগে নি? লাগে। আর এগু খেলা আমি রাইজরে কই দিলাই, হুরুতারে একটা মনোরঞ্জন দিবার লাগি, বা যেটা ছোট ছোট হুরুতা তারা একটা উৎসাহ জাগাইবার লাগি খেলা এগু দেওয়া হয়। আর খেলা এগু দিয়া আমার বহুত মজা লাগে, আর যারা প্রাইজ পাইন এরারও আশা করি বহুত ভালা লাগে, না নি? জি। ঠিক আছে, যাও, যাও। মারো, 2 নম্বর প্রাইজ রইছে। ওই, নাই, ধরো, ধরো, ধরো। লাস্ট। তুলা লাগি গেছে। ও নাও। তে রাইজ, এখন বর্তমানে 1 নম্বর প্রাইজ গেছে গি, 2 নম্বর আর 3 নম্বর রইছে, আর ঘড়িও রইছে তিনটা। গতিকে আশা করি সবর ভিডিওগু ভালা লাগবো। আর আমি তো চেষ্টা করছিলাম যে সারারে গাড়ি দিবার লাগি, কিন্তু কেউ জিততে পারছইন না। সবর খেলাইয়া মজা লাগছে না ভাই? আও। হুনো, সব আও, সব আও। হুনো। সবর খেলাইয়া মজা লাগছে নি? সারায় চকলেট পাইছো নি? এই দেখাও চাই, চকলেট দেখাও চাই। আর রিজওয়ানে পাইছইন গাড়ি, বহুত দামি গাড়ি ইখান। ইখান অন্তত ডাউন পেমেন্ট ইখান মনে হয় 2 লাখ টেকা দেওয়া লাগে। ইখান 12 লাখ টেকার গাড়ি। 12 লাখ টেকার গাড়ি ইখান দেখি, জেসিবি মাটি উটি টানিও, বুঝছো নি? আমার বাড়িত কয় গাড়ি আনি ফালাইও, পয়সা দিতাম নায়। অইবো নি? অইবো। তে আশা করি সবর ভিডিও ভালা লাগছে। আর ইটা ভিডিও যে আমি দেই, আপনাইনতর আশা করি বহুত ভালা লাগে। আর বেশিরভাগ চিলড্রেনে হুরুতায় দেখইন, আর তারার মনোরঞ্জনর লাগি বা তারার একটা উৎসাহ বাড়াইবার লাগি খেলা এগু দেই। আর খুব মজা লাগে আমার খেলা খেলাইয়া। আশা করি সবর ভিডিও ভালা লাগবো। বেশ বেশ শেয়ার করো, বেশ বেশ করি ফলো করো, ইউটিউবে থাকলে সাবস্ক্রাইব করো। নেক্সট ভিডিও লাগি কিন্তু আজকে লাগি তখন আসসালামু আলাইকুম, জয় আই অসম।